자 그러면은 자 이제 남원산성부터 들어갑니다. 1절을 합창을 똑같이 하고 1절을 또 해요. 시작! 다시 합니다. 시작! 남원산서울가가 비와 분전 바라보니 수지니 날지니 해동성 보라맹졌다. 나마 저정 달새 적향은 늘어져 갈매지 울고 너무 서글라치 들어오진데. 뱃뿌리는 자들지요 이 산으로 가면 뱃뿌리 소리로 음 음 음 어허야, 어허야, 어허야 헛둠가 헛허헛둠가 헛허헛둠가 헛둠가 내 사랑의 요구다 땅 온 산성 올라가 이 화문전 달아오니 하추진니 난진니 해동상 보람에 곁다 막혀줘 날쌤 석양은 놀아줘 갈매기 울고 등서들까지 휘누라일제 깨꼬리는 짝을 지어 이 산으로 가면 깨꼬리 수루룩 어허야, 어허야, 어허야 헛허헛둠가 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 내 사랑의 요구다 영역 석자하고 깔고 지바낙에 비바낙이라는 길 세워서 치렌 호 어허헛둠가 헛허헛헛헛헛허허헛헛이 이리 언가 넌가 내 사랑으로 돌아 앞집 큰 애들 치집을 가득히 수금난 거 총각 생경하다듬다 음, 허허야, 허허야, 어디? 여허허, 누군가, 누군가 내 사랑이로구나 사랑, 거짓말, 내 사랑, 거짓말 꿈에 와서 보인다는 것, 누군가, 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 내 사랑이로구나 여기 보면 네가 나를 보려면 심영, 응강, 건, 이 절이 있는데 남원산성을 두 번을 하면은 그러니까요, 그러니까요, 약간 좀 그게 좀 뭐해? 그러면은 어떤 분이 남원산성으로 똑같이 한 다음에 그 저기 뭐야 네가 나를 보려면은 우리 꾸미님 하나 더 배워갖고 하셔야 돼 그렇게 하시는 게 나아요, 그때 배우면 돼요, 배우면 마지막에는 같이 불러서 끝내는 게 안 좋습니까? 아니에요, 마지막 보다 어차피 후렴으로 같이 해서 끝나니까 후렴으로 해서 같이 끝나서 그건 맺음이 좋은데 합창하겠다고 딱 올라가서 바짝 고자 1절로 남은 그건 좀 아니거든요 첫 절을 같이 시작을 하고 2, 3, 4, 5로 나누고 후렴으로 끝나면 그게 더 합리적인 거거든요 그러니까 네가 나를 보려면 있으니까 그런 만화를 배워서 우리 꾸미님이 하셔야 되겠어 자, 자, 네가 나를 보려면 시작! 네가 나를 보려면 신명은 강 건너가 신명은 강 건너가 신명은 강 건너가 이 친구, 저 친구 다정한 내 친구 이 친구, 저 친구 다정한 내 친구 설마, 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 설마 설마, 제일 저나 뭔지, 제일 저나 뭔지, 니가 내 사랑이지, 니가 내 사랑이지. 니가 나를 보려면, 니가 나를 보려면, 지명강 건너가. 지명강 건너가, 이 친구 저 친구 다정한 내 친구, 이 친구 저 친구 다정한 내 친구. 설마, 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 습마 화보, 설마, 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 설마. 제일 저나 뭔지, 제일 저나 뭔지, 니가 내 사랑이지. 미나의 사랑이 오야, 미나의 영원중과 허허허허중과 내 사랑의 영원한 이렇게 해서 그것을 뱉으실게요. 자, 이제 그러면 성주풀이. 에라만소 시작, 에라만소 들어가야지, 에라데시 시작 에라만소 에라데시야 내 관련으로 설설이 날이 솟아 에라만소 에라만소 내가 대신이 없나 놀고 놀고 놀아 봅시다 아니 울지는 못하리라 이대 성주는 화가 성주 저집 성주는 초가 성주 현대가 내 공개 성주 천연 성주 이년 성주 스물일곱 상년 성주 서른일곱 사년 성주 마지막 성주면 시원일곱 이로다 아알려허주는 설설이 날이 솟아 설 stigma 아알려허으로 설설이 날이 솟아 한 번 해드리리라 설 인간 그다음에 전에는 앞에 하나 우리가 하나 하잖아요 그랬던 설설이 시작 설 설이 기다리소서 내가 만수 내가 대신이야 가불가불 내 반가워 서리 춘풍이 반가워 너니너니너서는 어디로나 나내하원의 국차가 너니너 나는 복중추사이 들어 이와축풍이 반가워 내가 만수 내가 대신이야 내 발열으로 설서히 날이 소설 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 내 발열으로설 내 발열으로 설서히 날이 소설 내 발열으로 설서히 Wait 내 발열으로시 Month 나 열심히 강릉경 오대로 갈량에 남았어 내 아래시야 내 활련으로 솔솔히 달인 소설 왕왕왕 왕왕왕 우리는 백병현을 자라보도 우린 부른 피리소리 상봉망이 춤을 추고 소상 반죽 척대 소리 곱게 춤이 절로 나르나 내 아만 속 내 아래시야 새 활련으로 솔솔히 달인 소설 내 아래시야 왕왕왕 안 했어? 아주 잘하셨어 아주 잘하셨고 이제 거시야지 거의 꾸미로 다 부터 연상도 안 잡고 없어요 네 그것은 뺐습니다 그래서 장으로 바뀌니까 박을 탁 놓쳐 그러면 이제 해야 돼요 연습을 연습을 그걸 잘 탁 놓치더니 자 이제 북으로 아 그렇죠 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 꾸미로다 시작 꾸미로다 시작 꾸미로다 꾸미로다 모두가 다 꿈이로다 모두가 다 꿈이로다 너무나도 꿈속이요 이것저것이 꿈이로다 꿈에다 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 꿈에 살고 꿈에 죽고 하는 인생 꾸미로다 꿈에다 꿈에 살고 꿈에다 꿈에를 꿈에다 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 Jane 아멘 내 가시가 우리 해결이 오시려라 자영이 온 오시려라 온 마음으로 고는 이 말은 우리 손이만 고는 이 말은 고는 이 말은 고는 이 말은 고는 이 말은 고기않고 해결이 고는 이 말은 고기않고 해결이 안 적시네 하이구 해구 하하 다 순가구 성마다 아멘 에이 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 어 으 으 으 으 으 안다 안다 내가 내가 나는 내 나라 너 껄놓은 어디여 너희야 너 안가면 내 반가워 서울래 춤 풍이 반가워 어디를 갔다가 이제와 하늘에서 땅을 갔다가 땅에서 물을 솟았나 아우니 땅이 오므로 흘린 푸른 흙 속에 쌓이로 왔나 아하하하하 하하하 흐흐흐 고기야 놀아라 놀아라 굵어지면 군돌아지 아우 흐흐흐 봉이로 찬다 고참여 기호하니 젊은 시절 가기 전에 오 난리와 미세기 전에 너희도 우리 마주 안전히 거운 마운데로 잘 오라라 고기 어허허허허허허허허허허허허허허허허허 젊은 상담사나 활란히 불러 보자 너를 입어 돌에 있어 지혜반은 재배자 너를 벌바라를 호란하다고 보내주며 지호로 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 풍류 남아 찬학네 하드 가슴 입고 길 안으로 가죽은 손 다 벌시구, 벌시구, 절시구 벌시구나 절시구, 절시구, 지화 다 좋네 벌시구나, 절시구 벌시구나, 절시구, 절시구, 지화 다 좋네 벌시구나, 절시구 벌시구나 절시구, 절시구, 지화 다 좋네 벌시구나, 절시구 벌시구나 벌시구나 벌시구나, 절시구, 절시구, 지화 다 좋네 벌시구나, 절시구 절시구 hi LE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 AN 패 ran. 응 snap. ho- vertical ười Best 한 번 더 시작 아 아 아 아 으 으 으 으 으 으 으 으 아 아 아 쭉 꼭 보상 n 5 4 4 4 4 3 4 4 4 4 9 어르신 문하절 시구 그대로 틀고 안 내려요 우우우우 해서 타가고 그 다음 방금 흘린 다음에 그 다음 함이 나와 그 다음은 그때 내리는 거야 그러니까 이 불채도 그래요 만약에 이리 봐봐 성진불로 해서 성진불로 해서 이 불구팀은 목숨을 다 이 불구 esté 세 Zoe